룩이 똥구멍 알았어 알았어. 루키 똥구멍 루키 똥구멍 숨 쉬고 있어. 아 빨리 먹으라고! 아 손님! 빨리 마주 먹으라고! 언니! 숨 쉬는 루키 똥구멍 커졌다가 작아졌다가 커졌다가 작아졌다가 뭐야? 엄마 똥구멍 죽고 있어. 빨리 먹어 그거! 얼마 안 남았네. 빨리 먹어. 다시 빨리 먹어. 빨리 먹어. 그거 마주 안 먹으면 치운다. 숨 쉬는 루키 똥구멍 다음 영상에서 만나요.